វាជួបបដិវត្តកាឈូបជាកម្លាំងចលនាខ្មែរដើម្បីដេញអាណានិគមឈ្លានពានកម្ពុជាកំចាត់របបផ្ដាច់ការជន់ក្បត់ជាតិអាយ៉ងយួនភ្នំពេញទើបយើងកសាងសង្គមសេរីឯករាជ្យប្រជាធិបតេយ្យថ្ងៃនេះអាឡាវសូមជូនដំណឹងបច្ចុប្បន្នភាពក្នុងប្រទេសកម្ពុជាទន់សភាពការដើម្បីបញ្ចេញទស្សនៈខ្លួនដោយទុករឿងប្រវត្តិសាស្ត្រមួយអន្លើសិនប៉ុន្តែគ្រាន់តែរំលឹកបន្តិចថាតាំងពីសម័យអង្គរក៏មានកើតការបះបោររបស់ពួកជ្រែករាជហើយក្រោយសម័យមហាអាណាចក្រកម្ពុជាក៏មានការជ្រែករាជផងដែរគួរចាំថាស្ដេចចំនួនបូរីអង្គរចំនួនអង្គរសុទ្ធសឹងតែជាស្ដេចមានជាស្ដាមានបារមីនិងស្នាដៃអស្ចារ្យក្នុងការសាងសង់ប្រាង្គប្រាសាទនានាគួរជាទីស្ញប់ស្ញែងនិងប្រព័ន្ធធារាសាស្ត្រតាមបច្ចេកវិទ្យាពង្រឹងសេដ្ឋកិច្ចយ៉ាងប្រសិទ្ធភាពតែក្រោយដែលមានវងស្ដេចជ្រែករាជឡើងសោយរាជក្នុងប្រទេសកម្ពុជាមកប្រទេសកម្ពុជាបានក្លាយទៅជាប្រទេសមួយរហូតមកទល់សម័យស្ដេចជូជ្រែករាជពីស្ដេចពូជស្ដេចជ្រែករាជកន្លងមកដែរក្រោមការឧបត្ថម្ភគ្រប់គ្រងនិងបន្ទុកដោយពួកអានអែមតើបងប្អូននិងមិត្តភក្តិទាំងអស់ដឹងទេថាហេតុអ្វីបានជារបបនាយកខ្វាងហ៊ុនសែនប្រតិកម្មឬគុណវិធានការរបស់សហរដ្ឋអាមេរិកទៅលើប្រទេសសេរីទេតើប្រជានុរាស្ត្រកម្ពុជាមានបានពិចារណាថានេះគឺមកពីបុរសខ្លាំងហ៊ុនសែននិងបុរសខ្លាំងអាសាទពួកគាត់មានលក្ខណៈដូចគ្នាទេពលឲ្យខ្លីគឺទី1ពួកគេក្រាញអំណាចយូរហើយចង់បន្តអំណាចទៅឲ្យកូនកូនចៅចៅរបស់ពួកគេដូចគ្នា2ពួកគេមិនគោរពសិទ្ធិមនុស្សនិងលទ្ធិប្រជាធិបតេយ្យទេបើប្រជាពលរដ្ឋណាហ៊ាននិយាយអ្វីប្រឆាំងនឹងរបស់ពួកគេគឺពួកគេនឹងចាប់ដាក់គុកឬក៏សម្លាប់ចោលតែម្ដង3ពួកគេមិនដែលចង់ឲ្យមានការបោះឆ្នោតដោយសេរីនិងយុត្តិធម៌អីនោះទេ4ពួកគេអាងអាទរហៀនិងពួកសូវៀតជាបង្អែករបស់ពួកគេហើយពួកគេតែងតែចាត់ទុកប្រទេសលោកសេរីដូចជាសហរដ្ឋអាមេរិកនិងប្រទេសដែលជាសម្ព័ន្ធមិត្តរបស់សហរដ្ឋអាមេរិកថាជាអ្នកជ្រៀតជ្រែកកិច្ចការផ្ទៃក្នុងរបស់ពួកគេចំណុចដូចរៀបរាប់ខាងលើនេះគឺជាចំណុចដែលជួនផ្នែកការនយោបាយខ្វាងនិងជួនផ្នែកការបាសាអាល់អាសាទមានដូចគ្នាដូច្នេះហើយបានជារបបផ្នែកការរបស់នយោបាយខ្វាងសែនមានប្រតិកម្មក្តៅគគុកទៅលើចំណាត់ការរបស់សហរដ្ឋអាមេរិកទៅលើប្រទេសសេរីអាឡេវសង្កេតឃើញថាស្ថានភាពនៅប្រទេសកម្ពុជាវិវត្តទៅតាមលំនាំមួយស្រដៀងគ្នានឹងស្ថានភាពនៅប្រទេសសេរីព្រោះមេដឹកនាំប្រទេសនេះគឺលោកបាសាអាល់អាសាទក្តាប់អំណាចបដិការសម្រាប់ប្រជាជនឯងដែលក្រន់ទៅទាមទារឲ្យមានការបោះឆ្នោតដោយសុក្រិតដោយសេរីនិងយុត្តិធម៌អស់ជាង400,000នាក់រហូតមកដល់ថ្ងៃនេះនឹងធ្វើចំណាក់ស្រុករាប់លានអ្នកដោយប្រកាន់ចង់កាន់អំណាចយូរតកូនតចៅដោយមិនគោរពសិទ្ធិប្រជាពលរដ្ឋដោយពឹងទៅលើបរទេសមិនខុសពីនយោបាយខ្វាងនៅប្រទេសកម្ពុជានោះឡើយបាសាអាឡាសាបានទម្លាក់គ្រាប់បែកគីមីសម្រាប់ពួកប្រជាពលរដ្ឋខ្លួនដែលទៅជ្រកក្នុងជំរំពួកប្រឆាំងខុសនឹងច្បាប់អន្តរជាតិម្ដងហើយម្ដងទៀតតែលើកក្រោយនេះពួកប្រទេស3ដែលជាសមាជិកអចិន្ត្រៃយ៍នៃក្រុមប្រឹក្សាសន្តិសុខអន្តរជាតិគឺសហរដ្ឋអាមេរិកប្រទេសបារាំងនិងប្រទេសអង់គ្លេសគេលែងអត់អោនឲ្យទៀតហើយពួកគេក៏បានប្លោងគ្រាប់មីស៊ីលទៅបំផ្លាញអគារផលិតជាតិគីមីរបស់សេរីខ្ទេច3កន្លែងធ្វើឲ្យអាសាទគេចខ្លួនរត់ទៅពួននៅប្រទេសអ៊ីរ៉ង់អាមេរិកនិងសម្ព័ន្ធមិត្តក
cùng riêng về bờ hà lục tây bờ tây trong mồ bà sát nơi ta mình prom chốt bản tỏ bờ à vút kỳ mi sầm lấp để chịu bờ rót tiền ô sầm nay xa phía xô viết cùng riêng to đầy bản tái bài chuyện đọ nì vía sầm băng rồi bọc luôn thoi thở vình rì ai chân có ngắt mọt đài bật cả ní ban thưa ai rót âm nai nhiều khoáng bờ cơ ba phun lợi hãy có miên bật cảm สายปวดมีนข้อกาเปิดบ่มพ้นนั่งบ่มไพ่ประเชียนเรียกกรรมมันจีไทม์ตะเทียดภาษาอาลาสัตประเชียดกิมีประเชียดปุลกิมีตามการตำเละกรอบใบสำหรับประเชียประรัดไอ้โอ้รอบชั้นนำหมอหายจีสมหอทวายมีนกาประเมียนกุมเรียมอันตรกุมปีสหรัฐอเมริกาที่อรบนึงองกาสหประเชียดจีแล้วผมเสวียนประสัตเพียบหมดดอกไงนี่แต่แต่เตรกิดดตัวนักกรรมโดยบ่มพลองมิซิลทำไมทำไมนี่ปนแต่ในขนมโปรตีกรรมมันจีในโยกว้างมันจำมัดเมียนมันตีปีศาจสลายเชี่ยวนำผลิตเจ็ดกิมีโดยเนื้อสิริตีพระจะวายอันไอมรหรือยุนหรือว่ากอดมันโจเจ็ดกิมีขนมบรรลัยขนมเครื่องบริโภคในนี้ขนมเพชรเจ้ากรุกรันดักนอนโจลหมกเปียปิงขนมไต่ประเทศกัมพูชาดำใบอัลปริเจนุเรียกัมพูชาติงโฮปออยสลับโดยอันตรายจัตนาเหมือนบานลายในโยกว้างทำทุ่มระโคดเฮียนเจ้ประเทศปริเจนุเรียกัมพูชาทะลังงี้ละเงือเหมือนกู้นอมเคลียร์ติงบ่อนไล่เมียนเจ็ดกิมีหมกโฮปเต้và đăng thao về miền chiết của kỳ mì nụ nếch chia ca xâm lập bởi chư phổ rọt đòi trở chạm rồi bóng nơi dự khoảng hỏi xa lập tam phêl cầm nọt bọn to khỉa chia xa khai cắm nơi thông vừa bằng krap bởi tích cắm chùm to nâng ca cực krong rồi bọc luôn vì bởi chư nổ riêng hỏi đại khuôn à hàng thá bàn chụp cháy thông ca bằng krap bạc để vọt bó rồi bọc luôn nụ นิยุคว้างบังคราปุปปะประชังดอยรมเลยปะนิจเจ้าบานหายหายขณะใดรถดื้อบอชนาทคัดกันแต่เจ็ดหมอดอลขณะปะทำไมทำไมก็ดอกเจงปรุงเปรียดด้วยสัตว์สรอบนังกาสังเกตระบาโลกวันเปิ้ลดังสะเซขนงตมโพเฟซบุ๊กระบาโลกถามประเทศกัมพูชาทัดขนงอากาศเทียตรูปิกได้ใบใจรถดื้อเจ็ดปีกู้รถดับพรังนั่งรถดับวัวซาไอ้เหล่านี้เมื่ออากาศเทียบใบแทนเทียบคืออากาศเทียบตัวเมียมวยตัวพระมวยนั่งตัวพระดลามวยโดยนี่กิบใบใจรถดับจิตรันเทียบโดยเจียรถดับโจโจรถดับติงลุ่มรถดับบังเกิดปะทำไมรถดูดปะนั่งรถดูเสียงเสียงเทียดเจดามละนั่งละไอ้เลื้อรถดูบังการปะหมดดอหายสมปริญญาบรุรนล่างต้นเมียนห่างเชงเรื่องบอชนาทจีเรื่องเรศาระบบจ้านั่งเนกการนำนายจ้าอ้อยเนอดอดเดลหรือกับหลับดูปุ่นิเชงโยตะทำหลับตะพอลในสันหลังชนาทกาลบกิดดังทางขณะปะประชังสังครุจีดแต่เมียนตมงนละมอมจะกูโปรเจงไอ้ดัลยกชเนี่ยปะการนำนายถอยตัวสันหลบเลือส่งเวียนบ้านอะไรมันตอนประกอบท่าไอ้หน้ากระดาโกโจบ่โจชั่วไอ้ขณะปะนี่โจประกวดบ้านหลายทีรู้สั่งแต่ดับบุญไงเทียบปนน้อแล้วเกิดเติร์บบัตเทบัญชีเนี่ยโจประกวดกาบังการขณะปะทำไมทำไมโดยเจขณะปะขมายเก้ากระบาลกวิลเลียมควังหรือขณะปะชันแตะขมายระบาคุณเปิลกงกวมฮะโดยเจเมียนโกดาทีนี้เอาจากบัชนาทขนมขายกะกระดาขมุนี่สรอบตามสมาร์ในแปะหุปะโดยได้เมียนใจขนมโกกาในเกตผงเปลี่ยงปริทไงตีมาพริบใบตอลาหมวยป้อนประบุนด้วยเกิดศพมวยได้อ่านเลี้ยวมือเคยท่าจิตกาบชนอทปุ่นพเนจรประเจนุริยกรรมมันจีกนองเรื่องประเจตปไตยมาลองเทียดปรุอาสนะระบบคณะปะขมอยสังกรุจิตแต่งหาสปรามเก่าไอบันเตอร์ปะกันอำนาจพลันโยกไปใจขณีมัด
น่ามวยขณะปะกัดทำไมเมียนเปลแต่ปีตะใบขายก่อนนอกดำใบเรียบจำรัชนาสัมปันปะพองเรียบจำสมัยปะพองเขินท้าเมียนเปลใครนะโดยฉะนั้นกิอาสันิธานถามขณะปะทำไมอย่างนี้กัดนกสำหรับแต่ตะตุกเชิงไกรเอาปะกันนำน้ายแต่มาลองเปลน้าได้ครุ่นเมียนกะไอขนมสุพีบาปุ่มหนุกเต้คือการมอกสำหรับแต่ตู้ตดยกเลยตำเริ่มตามห่างเชงโดยจิตหาแมนหรืออย่างน่าพฤติการแบบนี้บัญชาถ่าในกรรมันจีเมียนมนุษย์เตรียมช้ำแต่โหลดโจ้ขนงสังเวียนนโยบายโรคซีโรคบนอัดมาดมเชิญขเนียนนะขเมียนควาปีเรื่องประจิตถวตัยหรือมันประจิตถวตัยไอ้ลายอันเลวบ้านดำนังถาลงเมติเฮียนเนื้อบนใช้ได้นิยกความจับดักพุนธนีกีได้จอดไปเรือบังการโรงจับผลึกเครื่องเงียนนุไอเหล่านี้เธอบ้านเกิดอะไรเงินหายกอดก็จีบเทียนขณะปะนโยบายมวยได้ดิฉันนี่กอดหนึ่งหลังส่งเวียนประดาโดยที่โดยไอ้ได้ตุบใบเจี๋ยกอดตั้งถาอาญากันได้กันเชื่องข้างปะกันอำนาจจะดอกบ้านนิยกความกันได้กีสังไซธาขนมปนมาถ่ายเตี้ยลูกซุนสไรรัฐาได้เจียประเทียนชอบคุมในคณะปะอำนายขมายได้เตยชอบเจ้าปิบัดมือเงี้ยกองตัวก็ประหารเจียนังเตยบ้านเกดาเล้งไอเจ้งปิปนธนีเกียดำใบล่างส่งเวียนประดาของได้โดยฉะนั้นกล่าวปีคณะปะสังครูเจียดแต่ทุเมียนสัตธิโจประกวดบานเลยคือเมียนคณะปะฟุนสินไซระบะรันรัฐคณะปะสมควรดำใบประจิตถปไตรบะคำวิสนาคณะปะสมบกมุมสังคมประจิตถปไตรบะมอมสนันดูคณะปะยูจุนระบะปิศรคณะปะประจิตถปไตมูลธานระบะโลกยองสังกมาคณะปะขมาเกล้าระบะโลกวิลเลียมกวางคณะปะชันเตะขมาระบะโกนเปิลโลกกงกวมคณะปะสาธิรณรัฐระบะโกนโลกลนอลคณะปะขมาชกกรอระบะโลกกระวานดารอนคณะปะโต้โต้จรานเตียดได้อเลวมันดาลสกอลได้สดตะจิปะดันดามสันหลักฉนอดขณีดำใบจูตะตุกเฉิงแกรเลือกนี่ประเชียนุเรียมกรรมมันเจี๊ยตุ่มน้องเจี๊ยทั่วสังเกียมสันหลักฉนอดย่างวงเวงบ่อห้อยมันเนี่ยมันเนี่ยอายสนยานั่งกรุบขณะปะท้ากวดนังบักฉนอดอ้อยเกยจีทโนนังกรมานังสรงนังบีเจงมหกุมปงบังแอมนังเพศเจ้าบ้านอย่างเชิญบ่มนักนังตุตุลอมน้อยปีเจกรุบขณีหายพวกกอดกูแต่กุมผลิกกุ้งควายอ้อยบ้านกรุบขณะปะพ้องดำใบกุมอ้อยบ้าวันใต้บ่พวกกอดอัดเมียนสระลังขณะปะนามวยพ้องนุกอดกูแต่นอมขณีสมระในพิธีถึงออกขณีหรือดาวเล่งกำสานลมหายกายหรือก็นอมขณีสิพักในขนมเจ้าเรียงเรียงกลุ่นวิ่งก็มาอย่าได้นี่ที่เปลวได้ประชิญเรียกกรรมบัญชีเตยสวายยุลอัมพีพลวิบะในการบรรต่อกรุบกรงระบบนิยมวางหายปลุกปรากฏชนะมาดองเทียดกดอาจเอาปัตโตเฮียกันแต่สนัดนึ่งอาจจะรุบเอาอัตโตเฮียบังเกิดมูลฐานทบในกรรมบัญชีดำใบตุกตัวหนึ่งอำนาจผู้อันแอมจะวายกดหมกเหลือกดบรรดาลอยกรรมบัญชีคลายเชื่อตำบอนกระดาสำหรับบัญชาสังเครียมระเวียงอัตโตเฮียหนึ่งนอกโกอันแอมทวายบัดบังสันติเพียบแต่กดกำพงแต่อวดอ้างถ้ากดเกียรติก่อสร้างคืออาจจะสังเครียมดังเมียนจังมหาอำนาจโลกเสรีนั่งมหาอำนาจโลกกรมนี้นั่งปีกราวิทว่าอ่อยกรรมมุนชีอาจรลีสามส่วนติดแต่มาดองจังพัวเอริยาบัตรบอนิยกขวางตื่นเลือกผู้อาตอเฮียดังมกรุณาขนมสรกกรรมมุนชีอย่างนานุอาเลวสมเลือกยกสมเนตามเฟซบุ๊กระบอลูกมันเนี่ยชั่วโมงฮกพาริดได้เลือกล้างถามอามวยนี่มันต่อไปถึงจูบจันรุ่ยมันดังจิตจันเวียอ่อยพักตายไอ้บ้านจิตคลายตัวจีสลดอย่างนี้จำนายไออาจังไรเตริชันไม่กมานุบายจิตตรุตายจันได้ปนท้ายมันกรอนแต่คลายรัดอำนาจจันเต้คือคลายแต่งจุนจิตจันแทมแต่เตียดห้องเ
ไอ้เหล่าบาตุใบจันมองในปิงกำผงสาวมันทเวเรื่องอร่อยใหญ่ระยะอย่างนะก็เมื่อมันเห็นหมดได้แต่ฉันปุ๊บจึงมันธรรมดาแม่นบาโปรเตสเรนิยมเราแต่ตรมดักกุมเนียบเศรษฐกิจเลือระบอบในโยกความปนเอหรือประกาศทานหนึ่งมันตัวสกอลลัตพอในการบอชนาทำมุงนู้มันอาจบังอาดำนาคาบอชนาทระบบคณะฝ่าประจิตชนในโยกควางจมวยปุ๊กคณะฝ่าตัวตัวบานเตอาเลวเลือกเรื่องนี้แล้วดำใบจ้องพังหายบองโอนประจีนอริกรรมบัญชีไอ้ดังท่าไว้ไว้ได้การล้างรถไงในขนมประจีกรรมบัญชีระบบบองโอนมันเหมือนจิตสนาได้ระบบบองโอนเต้คือปีปุ่นในโยควางปีปุ่นฝักประชังนั่งปีปุ่นบ่อเต้คราวปีฉันเตะระบบบองโอนได้เชี่ยมจากสรกจังสรงมันกูนะยืงเตาแต่เด็กเงียบสำหรับครูนตอนนั้นฉันจะระบบปุ๊กเกะจังโน่ลายยืงเตาดังท่าปุ๊กเกะกำปองแต่อุ้งเทียนยืงแต่ตามปฏิกาแต่ปุ๊กเกะชนะบังการล้างดำใบเอายืงพลิกตรอเจี๋ยชกระวุลนึกกึศอัมพีฉันจะปุ๊ดระบบปุ๊กยืงได้มันเตากากับหลับดูตามกาบอชนาทบอกปลาดูหมุนหมุนหรือกาบอชนาทได้ปุ๊กอันตรายจิตซุ่มกระลุมตัวสกอลท่าอาจตัวบานมาดองจะปีดองนุ่มตีจมปุ๊กเมปะตุบเชิงแกรเอาในอยู่ความวิ่งอ่ะแล้วกระถาปุ๊กนี่ดังจะว่านะถ้าบดตุกจะปุ๊กครวนอาจจะตัดบอชนาทเนี่ยก่อนเน้อแต่ชายต่อได้รู้นิยมความเจงตบนันดามใจจมแนววิ่งดอดได้ด้วยมนหายตัวโจตบชนาจังปุ่นนิยมความก็ด้อยก็เต้าแต่โจได้ทั่วอย่างน่าเอาแต่กลุ่นบันโจตบชนาสั้นกู้บาเกจังกินหนึ่งลำฟ้าท่านิยมความมันลำสันหลับชนาบชนามันเติมเต้ามันยุติท่อตัวตู้มันบ้านเต้าแต่ต่อว่าហើយបើមានការបង្ក្រាបក្នុងពេលថវ៉ាត្រូវអំពាវនាវឲ្យប្រជានរាស្ត្រកម្ពុជាងើបឡើងធ្វើការបះបោរតវ៉ាធ្វើបដិវត្តជាមួយគ្នាដើម្បីទាមទារឲ្យអន្តរជាតិធ្វើអន្តរកម្មថ្មីនេះខណៈដែលអ្នកសារព័ត៌មានសួរមេបកទុកជើងក្រែឲ្យនាយកខ្វាងថាឥឡូវនេះនាយកខ្វាងស្រែកប្រាប់ថាគណៈបកប្រឆាំងคล้ายទៅជាផេះទៅហើយกุ้มสมัยท่าอาจตรลับหมกบอชนาทมาหน่อยซอตากอดสังคมไอ้ดับใบโจ้ตะรวมบอชนาทนุกอดชลายท่ากนองเรื่องนโยบายเมียนเอาไว้เทียงตัวเต้เมื่อแต่สำนักนรดำเสียนุตะเขินหายกือเกตุ่มเละโลกเจงปีอำนายหายพระองค์กุ้งตาตรลับหมกซอยเรียดวิ่งบ้านโดยฉะนั้นกุมเชื่อท่าคณะป่าสังคมจิตมันอาจโจ้ตะรวมบอชนาทนุបើយើងស្ដាប់ឲ្យច្បាស់ទើបយើងដឹងថាគាត់ប្រៀបខ្លួនគាត់ទៅនឹងស្ដេចនរោត្តមសីហនុទោះតែគាត់មិនមែនមានលក្ខណៈជាស្ដេចផែនដីដោយស្ដេចសីហនុតែជាអ្នកទុកជើងក្រៃឲ្យស្ដេចនរោត្តមសីហនុនេះទោះបីស្ដេចនេះសកុតទៅហើយក៏ដោយក៏មេបៈទុកជើងក្រៃឲ្យនាយកខ្វាងធ្វើនយោបាយទុកជើងក្រៃឲ្យស្ដេចនេះដល់ដែរម្ដងហើយម្ដងទៀតលបែងបោះឆ្នោតជាឆាលខោនសម្រាប់តែបន្តការគ្រប់គ្រងរបស់ផ្ដាច់ការរបស់នាយកខ្វាងដែលមានជនខ្លះកំពុងតែបន្តតាមអន្តរបណ្ដាញនិងបង្ហាញថាប្រជានរាស្ត្រកម្ពុជាសព្វថ្ងៃសុំតែរស់ទេអត់មានប្រជានរាស្ត្រណាម្នាក់ហ៊ានរើទេទាំងក្នុងក៏ដូចទាំងក្រៅស្រុកដែរបើពិតដូច្នេះមែនបងប្អូនប្រជានរាស្ត្រកម្ពុជាគួរតែដេកស្ងៀមទៅគឺដេកនៅផ្ទះឲ្យស្ងៀមកុំនាំគ្នាចេញទៅបោះឆ្នោតឲ្យសោះដេកចាំមើលតើស្ថានភាពនឹងប្រែប្រួលទៅជាយ៉ាងណាវិញកុំសើក្លាហានចេញទៅបោះឆ្នោតឬតវ៉ាប្រឆាំងនឹងនាយកខ្វាងឬលោកប្រធានបកជាអ្នកទុកជើងក្រែឲ្យនាយកខ្វាងតែម្នាក់ជាជួនកបតជាតិម្នាក់ទៀតជាជនសុំក្រឡុងកបតជាតិកុំសើចោតពួកគេថាកបតជាតិអីព្រោះពួកគេក្រន់តែវង្វេងជាតិតែតើគឺគេទៅបំរើយួនអានអែមដូចតែគ្នាប៉ុណ្ណោះមួយទៀតពួកគាត់សុទ្ធតែជាមនុស្សល្អជាមនុស្សមិនគិតបំផ្លាញជាតិមិនសម្លាប់ជាតិដូចគ្នាមិនធ្វើជាអាយ៉ងពួកអានអែមឬពួកអាតរហៀដូចគ្នាប្រជានរាស្ត្រកម្ពុជាគួរតែលើកពួកគាត់
chìa mai chìa ở tư, sốc tò và tư, bố kế chìa nẹ ca nằm nạch, nâng xung cửa lông ca nằm nạch, chẳng thưa ôi mà hạ chốn, miên chàng nẹ là nguồn khá, chàng nẹ dẻ đắng, chàng nẹ trong rùm đỏ sốc, chàng nẹ trong rùm lùm quát, chàng nẹ còm trổ quát, hộp ạch, hộp nôm quát bán, sạch tay nâng chật quát, vần tay, bố chìa nô rí cửa đâm cho bát hà, bà phụ quát, អស់អំណាចរឿងទាំងនេះមិនអាចកាត់ឡើងទេដូច្នេះប្រជានរាស្ត្រកម្ពុជាដឹងថាត្រូវធ្វើយ៉ាងណាហើយវិជ្ជុបដិវត្តកជុកជាវិជ្ជុឯករាជ្យរបស់ប្រិយមិត្តខ្មែរគ្រប់នឹងនេកានយោបាយនៅលើពិភពលោកមានបាវចនៈអន្តរប្រលឹងខ្មែរនិងដាស់ស្មារតីខ្មែរឲ្យភ្ញាក់រលឹកសេចក្តី ដល់សម្បគិភាពនៃបបបរះយើងក្នុងការរក្សាគេដំណែលវប្បធម៌និងអរិយធម៌ដល់បវរទុកជាជំហរឲ្យយើងនាំគ្នាយកមកធ្វើការអនុវត្តដើម្បីរំដោះដណ្ដើមឯករាជ្យពីគ្រប់អាណានិគមនិយមបរទេសបំបត្តិរបបផ្ដាច់ការបញ្ចប់របបប្រជានិយមសក្តិភូមិបញ្ចប់វត្តមានលទ្ធិកុម្មុយនីស្តនៅកម្ពុជា តាមរយៈផែនការយុទ្ធសាស្ត្រនិងយុទ្ធវិធីនៃក្រមព្រឹក្សាជាតិអន្តរការក្នុងគោលដៅសម្រេចលទ្ធិប្រជាធិបតេយ្យសេរីនិយមពិតប្រាកដឲ្យបានយន្តចាន់ចូលពេញស្រុកត្រួតខ្មែរពេញនគរបើខ្មែររួមគ្នាដេញចោលឈ្លានពានខ្មែររស់បើខ្មែររួមគ្នាបោះឆ្នោតខ្មែរស្លាប់ខ្ញុំបាទ ពូចលនៃបដិវត្តការជុកសូមជម្រាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តការជុកទាំងក្នុងស្រុកទាំងក្រៅស្រុកជាការតាមដានព្រឹត្តិការណ៍ជាតិនិងអន្តរជាតិទាក់ទងស្ថានភាពនៅកម្ពុជាទីមួយនៅអន្តរជាតិ Global Witness បានផ្សាយទិន្នន័យនៅក្នុង opencorporate.com Global Witness គឺជាអង្គការឃ្លាំមើលសិទ្ធិមនុស្សក្នុងការបំផ្លាញធនធានធម្មជាតិនៃប្រទេសនានាអ្នកធ្វើយុទ្ធនាការគឺអ្នកស្រី Emmanuel Bernard បង្ហាញថាគឺមកពីនយោបាយជាន់ខ្ពស់គ្រួសារហ៊ុនសែនដែលបានធ្វើកិច្ច ព្រមព្រៀងពុករលួយលួចទ្រព្យសម្បត្តិកម្ពុជាធ្វើជាសម្បត្តិទ្រព្យបពុះដោយមិនគិតពីផលអាក្រក់ទៅលើអ្នកក្រីក្រអ្នកស្រី Emmanuel Bernard បានស្នើឲ្យរដ្ឋាភិបាលបរទេសដាក់ទណ្ឌកម្មលើក្រុមអភិជនខ្មែរដែលបំផ្លាញលទ្ធិប្រជាធិបតេយ្យ ពួកគេទាំងនេះបានអនុវត្តនយោបាយនិងសេដ្ឋកិច្ចដើម្បីធ្វើទៅតាមចំណងចិត្តរបស់គេហើយធ្វើឲ្យហ៊ុនសែនបានកាន់អំណាចយូរជាងគេក្នុងពិភពលោកគឺជាង30ឆ្នាំមកហើយការដាក់ទិន្នន័យនៃ Global Witness ក្នុងគេហទំព័រសហគ្រាសOpen Corporateនេះគឺដើម្បីទុកជាប្រភព សម្រាប់កម្ពុជាធ្វើការស្រាវជ្រាវនិងសម្រាប់ពិភពលោកផងដែរដូច្នេះប្រជាពលរដ្ឋខ្មែរអាចចូលស្រាវជ្រាវនៅក្នុងគេហទំព័រ Open Corporate នេះដើម្បីឲ្យដឹងថាណាជាម្ចាស់និងជាអ្នកក្តោបក្តាប់ក្រុមហ៊ុនទាំងនោះដើម្បីប្រជាជាតិខ្មែរយកអំណាចឲ្យបានមកវិញដើម្បីឲ្យមេដឹកនាំខ្មែរទាំងនោះ មានការទទួលខុសត្រូវចំពោះការរំលោភអំណាចលើប្រជាជាតិខ្មែរលោកស្រី Emma Bernard បានថ្លែងការពីថ្ងៃ 25 មេសាថាអង្គការ Global Witness បានចងក្រងទិន្នន័យដ៏ច្រើនសន្ធឹកសន្ធាប់នេះដើម្បីបង្ហាញឲ្យយល់ពីការពិតសម្រាប់ប្រជាជាតិខ្មែរនិងសម្រាប់ពិភពលោកទាំងមូលនៅសិង្ហបុរអាស៊ានបានជួបជុំគ្នា ជាលើកទី32ដើម្បីពិនិត្យពីបញ្ហានានាដែលទាក់ទងនឹងសហគមន៍អាស៊ាននិងប្រទេសនានាលោកសាក្លសង់ស្យាហ្គូនៃអង្គការ APHO និងអង្គការ Human Rights Watch បានអំពាវនាវឲ្យលោកនាយករដ្ឋមន្ត្រីសិង្ហបុរីលីសៀនឡុងធ្វើការគាបសង្កត់លើនាយករដ្ឋមន្ត្រីហ៊ុនសែន ឲ្យដើរថយក្រោយវិញក្នុងរឿងសម្លាប់លទ្ធិប្រជាធិបតេយ្យហ៊ុនសែនបានដឹកនាំគណៈ
ប្រតិភូដែលមានប្រសខុនរដ្ឋមន្ត្រីក្រសួងការបរទេសប៉ាន់សូរ៉ាសៈរដ្ឋមន្ត្រីក្រសួងពាណិជ្ជកម្មហងជួនណារ៉ុនរដ្ឋមន្ត្រីក្រសួងអប់រំជាតិលក្ខចេញដំណើរពីកម្ពុជានៅថ្ងៃសុក្រទីទំនាក់ទំនងរវាងសហគមន៍អាស៊ានជាមួយប្រទេសនានាដូចជាឥណ្ឌាចិនសហរដ្ឋអាមេរិកអូស្ត្រាលីកូរ៉េខាងត្បូងនូវែលសេឡង់ជប៉ុនឡាអាស៊ានបានន័យពីទិសដៅទៅអនាគតនៃសហគមន៍អាស៊ាន ហើយក៏បានពិនិត្យផងដែរលើវាសនានៃជនភៀសខ្លួនរ៉ូហីញ៉ា700,000នាក់ ដែលកំពុងរស់នៅក្នុងបង់ក្លាដេសដើម្បីពួកគេអាចចូលមកប្រទេសភូមិមាវិញដោយឆន្ទៈរបស់គេនិងក្នុងសន្តិសុខអាស៊ានក៏បានរីករាយពីជំនួបលោកប្រធានាធិបតីគឹមចុងអុននិងលោកប្រធានាធិបតីមូនចាអ៊ីននៃប្រទេសកូរ៉េទាំងពីរដើម្បីបន្ធូរបន្ថយភាពតានតឹងរវាងកូរ៉េទាំងពីរអាស៊ានក៏បាន ជជែកពីសេរីភាពពាណិជ្ជកម្មជាមួយប្រទេសនានាក្នុងតំបន់ដែលភាពតឹងតែងរវាងទំនាក់ទំនងសហរដ្ឋអាមេរិកនិងចិនដែលបណ្ដាលមកពីលោកត្រាំប្រុងប្រៀបដាក់ពន្ធទៅលើទំនិញនាំចូលសហរដ្ឋអាមេរិកប្រហែល150កោដ អាស៊ានបានការពារនយោបាយបើកចំហរនៃពាណិជ្ជកម្មអន្តរជាតិលោកគឹមចុងអ៊ុនសន្យាថានឹងបិទទីតាំងពិសោធន៍ប្រមាណោនៅចុងខែឧសភាហើយលោកត្រាំក៏សង្ឃឹមថានឹងបានជួបលោកគឹមចុងអ៊ុនរយៈពេល3ទៅ4សប្តាហ៍ទៀតគឺប្រហែលជានៅក្នុងដំណាច់ខែឧសភារដ្ឋាភិបាលដាន់ម៉ាក់បានជួយធ្វើអន្តរាគមន៍ដឹកយកលោក សំសេរីមកប្រទេសដាន់ម៉ាក់វិញក្រោយពីរដ្ឋអំណាចថៃចាប់ឃាត់លោកសំសេរីនៅបាងកកហើយកម្ពុជានៃអាខ្វាក់ហ៊ុនសែនសូមឲ្យបញ្ជូនលោកសំសេរីទៅទទួលទោសនៅកម្ពុជាក្រោយពីបានទទួលការកាត់ទោសកំបាំងមុខឲ្យជាប់ពន្ធនាគារ9ឆ្នាំនេះគឺជាកាយវិការដ៏ល្អនៃប្រទេសដាន់ម៉ាក់ សមាជិកអឺរ៉ុបចំពោះលោកសំសេរីទោះជាលោកសំសេរីពុំទាន់បានចូលសញ្ជាតិដាន់ម៉ាក់ក៏ដោយហ៊ុនម៉ាណែតកូនហ៊ុនសែនបានទៅជប៉ុនជួបជាមួយលោកនាយករដ្ឋមន្ត្រីស៊ីនโซអាបេជប៉ុនគេបានបញ្ជាក់ថាគេចង់ឃើញការបោះឆ្នោតនៅកម្ពុជាឆ្លោះបញ្ចាំងពីឆន្ទៈប្រជាជាតិខ្មែរ នៅសហរដ្ឋអាមេរិកដាក់ទណ្ឌកម្មសេដ្ឋកិច្ចលើរបបហ៊ុនសែនប្ររបបនេះហាក់មិនព្រមបដូរចរិតផ្តាច់ការក្រោយពីបានសម្លាប់លទ្ធិប្រជាធិបតេយ្យថ្មីៗនេះទេបើហ៊ុនសែនមិនផ្លាស់ប្តូរឲ្យបានទាន់មុនការបោះឆ្នោតថ្ងៃ23/9កក្កដាឆ្នាំ2021ទេលោកនឹងជំរុញឲ្យសហរដ្ឋអាមេរិកពិចារណាឡើងវិញលើការផ្តល់ប្រព័ន្ធអនុគ្រោះពន្ធឬការមិនគិត ពន្ធគឺប្រព័ន្ធអនុគ្រោះពន្ធទូទៅGSP នៅឆ្នាំក្រោយនេះគឺជាការដែលលោកបានថ្លែងក្នុងសភាមួយនៅវិមានរដ្ឋសភានៅទីក្រុងវ៉ាស៊ីនតោនDC ជាមួយអ្នកកាសែតអាលីសេរីនៅអាក់មេនីបកប្រឆាំងបានធ្វើបាតកម្មដើម្បីដាក់សម្ពាធទៅលើការបោះឆ្នោតក្នុងសភាថ្ងៃអង្គារទី2ឧសភា2018 លោកនីកលប៉ាស់ស៊ីយ៉ង់ថ្លែងថាលោករៀបចំខ្លួនជាស្រេចរួចហើយថានឹងទទួលធ្វើជានាយករដ្ឋមន្ត្រីប្រទេសអាក់មេនីគឺជាបេក្ខជនរបស់ប្រជាជាតិអាក់មេនីចំណែកគណៈបកកណ្ដាលអំណាចគេពុំបានបញ្ជូន ឈ្មោះបេក្ខជនឲ្យឈរឈ្មោះជានាយករដ្ឋមន្ត្រីទេទីពីរនៅក្នុងស្រុករដ្ឋាភិបាលហ៊ុនសែនឬអាជ្ញាធរក្រុងភ្នំពេញហាមមិនឲ្យមានការធ្វើបាតកម្មហែកក្បួនដាក់ញត្តិទៅឲ្យសភា
នៅថ្ងៃទី1ឧសភាក្នុងខួបទី132នៃទិវាការងារអន្តរជាតិទេសាលាក្រុងភ្នំពេញសូមឲ្យបតកោជិះឡានយកញាត់ទៅអមសភាចៅឬក៏ហៅតំណាងសភាចៅឲ្យមកយកញាត់នៅក្នុងសួនច្បារមុខក្រមប្រឹក្សាអភិវឌ្ឍកម្ពុជា CDC ដែលយកលេសថាដើម្បីសន្តិភាពចរាចរណ៍ហើយសភាមិនអនុញ្ញាតឲ្យមានការជួបជុំពួកគេនៅក្បែរសភាចៅនោះឡើយអ្នកចូលរួមបដកម្មមកពីវិស័យ8មានឧស្សាហកម្មកសិកម្មកាត់ដេរទេសចរសំណង់លក្ខសំណូមពរពួកគេមាន16ចំណុចដែលតាក់ទងនឹងការសុំលុបការចោទប្រកាន់លើមេសហជីពសូមឲ្យសភាពិនិត្យច្បាប់ស្ដីពីសហជីពសូមឲ្យសភាដោះស្រាយបញ្ហានយោបាយបាតុករមានប្រហែលជាង2000នាក់នៅក្នុងបញ្ហានយោបាយកូនលោកកុងគួមឈ្មោះកុងម៉ូនីកាបានបង្កើតគណៈបកមួយឈ្មោះគណៈបកឆន្ទៈខ្មែរដើម្បីចូលរួមការបោះឆ្នោតក្នុងថ្ងៃ29កក្កដា2018សូមជម្រាបផងដែរថាគង់គួមនិងកូនប្រុស2នាក់ទៀតមានតំណែងជាតំណាងរាស្ត្រនៅក្នុងគណៈបកសង្គ្រោះចៅថ្មីៗនេះមានការបង្កើតគណៈបកថ្មីៗដូចជាគណៈបកខ្មែរក្រោមគណៈបកឆន្ទៈខ្មែរគណៈបករស្មីខេមរាគណៈបកខ្មែរតែមួយរីឯគណៈបកប្រជាធិបតេយ្យមូលដ្ឋានបានដាក់លក្ខខណ្ឌ4មុននឹងសម្រេចនៅថ្ងៃទី6ឧសភាឆ្នាំ2018ថានឹងចូលរួមឬមិនចូលរួមការបោះឆ្នោតលក្ខខណ្ឌទាំងនោះមានការបំពេញការងារដោយសេរីគ្មានការគំរាមកំហែងឃោសនាដោយសេរីលក្ខខណ្ឌយុត្តិធម៌រវាងគណៈបកនិងការចូលរួមសង្កេតការណ៍ពីបរទេសឡាកាលពីថ្ងៃ27មេសាគណៈបកអំណាចខ្មែរប្រកាសមិនចូលរួមបោះឆ្នោតរដ្ឋសភាអាណត្តិទី6នេះទេព្រោះគេមិនទុកចិត្តលើកោជបដែលមានសមាជិកស្ថិតនៅក្នុងបកកាន់អំណាចហើយបកប្រជាជនបានប្លន់យកអាសនៈនៃបកសង្គ្រោះចៅទៅចែកគ្នាឲ្យបកហ៊ុនសែនពេជ្រឬក៏ទុកជាអាសនៈរបស់ខ្លួនឯងជាដើមសូមជម្រាបផងដែរថាជប៉ុនថ្លែងថាគេចង់ឃើញការបោះឆ្នោតឆ្លោះបញ្ចាំងពីឆន្ទៈពិតប្រាកដរបស់ម្ចាស់ឆ្នោតគឺប្រជាជាតិខ្មែរមជ្ឈដ្ឋានខ្មែរខ្លះបានអំពាវនាវឲ្យបកនយោបាយចរចាគ្នានេះគឺជាបំណងនៃក្រមសក្តិភូមិដើម្បីចែកអំណាចគ្នាជាមួយក្រុមផ្ដាច់ការពុករលួយហើយគេយកលេសថាសូមឲ្យថ្នាក់ដឹកនាំកម្ពុជាយកគំរូពីប្រទេសកូរ៉េទាំងពីរអ្នកជំរុញបែបនេះគឺគេមើលស្រាលស្រាលហើយពុំមែនជាអ្នកប្រជាធិបតេយ្យនិយមពិតប្រាកដទេគឺជាអ្នកសុំក្រឡុំក្នុងរបបផ្ដាច់ការផងនិងជាអ្នកសុំក្រឡុំជាមួយរាជានិយមទី2ស៊ីប៉ែផងគឺជាសំណូមពរដែលនាំឲ្យកម្ពុជាខាត់ពេលព្រោះជាសំណូមពរគ្មានមូលដ្ឋានច្បាស់លាស់លើលទ្ធិប្រជាធិបតេយ្យហើយគឺដើម្បីថ្ពិនភ្នែកបោកប្រាស់ប្រជាជាតិនិងបោកប្រាស់មតិអន្តរជាតិនាំឲ្យខូចប្រយោជន៍កម្ពុជានិងបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរបន្តទៀតពីថ្ងៃ30មេសាដល់ថ្ងៃ14ឧសភាឆ្នាំ2018គឺរយៈពេល15ថ្ងៃកម្ពុជាបានអំពាវនាវឲ្យគណៈបកដែលមានបំណងចូលរួមបោះឆ្នោតមកចុះឈ្មោះបញ្ជីគណៈបកនិងចុះឈ្មោះសមាជិកចូលជាតំណាងរាស្ត្រក្នុងរយៈពេលនេះប្រជាជាតិខ្មែរស្មានថានឹងមានគណៈបកចុះឈ្មោះគឺមានបកហ៊ុនសែនពេជ្របកប្រជាជនយួនបកសម្បុកឃុំប្រជាធិបតេយ្យមមសណងដូបកយុវជនកម្ពុជាបកសម្ព័ន្ធប្រជាធិបតេយ្យនិងប្រហែលជាមានវត្តមានបកប្រជាធិបតេយ្យមូលដ្ឋានផងដែរប្រជាជាតិខ្មែរហាក់នឹងមិនទៅបោះឆ្នោតឲ្យគណៈបកតូចតាចទាំងនេះទេយកល្អគេមិនត្រូវនាំគ្នាទៅបោះឆ្នោតឲ្យគណៈបកណាមួយឡើយដើម្បីបញ្ជាក់បង្ហាញអ្នកដឹកនាំខ្មែរនិងអន្តរជាតិថាគេជាម្ចាស់អំណាចគេមិនត្រូវការការបោះឆ្នោតជាឆាកល្ខោនបន្លំប្រកាសច្បាមយកអំណាចពីប្រជាជាតិខ្មែរហើយដើម្បីប្រើអំណាចផ្ដាច់ការត្រួតត្រាគំរាមសម្លាប់ប្រជាជាតិខ្មែរ
นุเตนี่เกี่ยโกจำเฮาในปะเดวัตกาชุกพองได้ดังนั้นขนมสมัยบอชนาทคำมกนี้คือเมียนปะได้เกี่ยบังคำเอาแต่โจชมัวหนึ่งปะได้เกี่ยห้ามคอดมันเอาโจร่วมบอชนาท ประเจี๊ยดขมายก็เติร์บานเกี่ยบังคำเอาแต่บอชนาทพองได้ให้ก่อเมียนประเจี๊ยดขมายได้นั่งมันรีวีรบวนแต่บอชนาทีปลัวปวดรัดคละบานทรายประกาศหาบานมันเมียนวัดแต่เมียนปะสังกฤษเจ้าเต้เกนั่งมันแต่บอชนาทีปลัวคือเจี๊ยสกรรมมาเพียบนโยบายใบล็อกใบล้อเมืองเงยชันแต่ประเจี๊ยดขมายเมืองเงยสมาร์ดได้อันตรายเจี๊ยด ดามใบอาควาออนซานเว็บบันโตกันอ่อมนายขบเชียดประดักกาโดยดาร์กรุ๊ปบอลวัดเน่บานประกาศสายบรรจุตันนันในในขนงเกฮะตุ่มปอโอเพนคอร์เปอเรตโดยชนกได้ปัดวัดกาชุกยูร์ธาปัดวัดหนึ่งเต้แต่การเมียนหายกาบังโฮเชียมโดยในประเทศลิบีหนึ่งซีรีประหารจะเชียบผมรู้เต้ เพราะเสรีเพียบหนึ่งผมอาจทะเลเมาปีเลเมดดาวประเจี๊ยดขมายเด็กกองทงะส่งเข้มบันเทือไว้นูลายเชมวยเปลนิดาคณะกรรมการบนตัวซาลูกแกมไหลคือลูกเมื่อนตัวลาในยุ่งองกาสองตรัลบานเตรรัตมันเตรกระทรวงการเงียในเยธากัวแต่เลือกแหลงกาจอดประกันเลือรูปลูก ก็ปตายลูกเมืองตุลาโยธาลูกนาแต่เมียนกาสำรัจปีตุลากาเตปลูกอาจตกจัดบานสหชีพเนียนเนียกิสาโตปีศักดิ์ได้สำรัจนี่แต่กิโยธาศักดิ์ได้สำรัจรบตุลากาเตปเจกาตรมตรึงลูกชายโรนาสมิธบานอัมเปียเนอไอฮอนแซนโดจุมฮอจงกรอยคือเตยโยลพร้อมออยเมียนวัตเมียนปะสังครัวเจ้าโจรวมในทางไงตีมาภัยเป็นบนกากระดาปีปอนรับลำใบขางบกนี่คนซานชลายทาเวียผมอาจปนเยเปิลบานเตปพวกเกตเตยไกลปลายฉบับไกลปลายรัฐธรรมนุนโดยกัมพูเชียเชียร์บอบอาควะเทปตายโดยชนะไวไวคือทั
านได้ปลัวกัมพูชาคือเจ็บประเทศอาทิตย์ปฏายน้อมอ่อยยังนักเคยขนมอดตะกาลอาควาออนไลน์เว็บประกาศท้าบานานาจองจับมงรุธีดาลตรีคณะปะฝนสมปิจเจ้าท่าเจเมรถอาเพียนคือเกตรีเปะมุดได้ซ้อมติดซอกหรือยกระแต่ต้องหมกจับนี่ห้เชียซาละเชียสำได้บาดซาเนี่ยเลงแบบสัตว์เดรัจฉานประมาณเชียนสำได้หนึ่งยุโรปมันไรในมนุษย์เชียเต้ชีรุมตามใบยลปิจุกเวสนาประเทศกัมพูชาดังประเทศเชียร์ขมายหมกดอลเปิดปัจจุบันจำสมจุมเรียบตัวตัวปีประวัติกัมพูชากล่าวทางไอไอกระเรียดสมบูรณ์วิจิกาไม่ป้อมระบุรหัสใบหมกดอลเป็นนิกัมพูชาเมียนระบอบเรียกเชียร์ในยมปีที่มวยระบอบเรียกเชียร์ในยมเสียนุส่งกระลมจะมวยคอมมิวนิสต์จันหนึ่งยวนบังการบานเจอระบอบประลายปุษะสำหรับขมายออกเชียงใบเลียนเนี้ยตีปีระบอบประชาธิปไตยยมไซฮะมันนี้เสียนุส่งกระลมจะมวยยวนฮานอยหนึ่งจันเชียนตะรกระบอบนาคาฮุนซันปอลปติปีตามการบำเพ็ญทนเทียนธรรมจิตให้คลายเจือรถมาฟยาพลัดกากบดจิตบำราอาณาในกลุ่มยุนดังจักรพรรดิเศรษฐกิจันปัดวัดกาชุกโยธาคือเมียนแต่ปัดเดวอดดัดเฟื่อจะมวยประจิตจิตขมายได้เมียนการในยกัดเตารวบรวมคะแนนจะมวยอันตรจิตเสรีเมียนอังกาสหประจิตจิตเอรอบออสตาลีละปลวกเกเมอร์เคงบอบะไฮต์ในระบบรายกาขังเลือในกัมพูชาบานเชลเชียเติบเกอไอรุมเลียระบบรายกาในกัมพูชาอัยคลายเชื้อระบบเสรีประเทศแต่ปฏายบ้านคือตามบัตรโชว์ใบเจ้าการอนุวัตสถิเสรีเพียบนังลัทธิประเทศแต่ปฏายขนองอาหังซาเติบเกอไอก่อสร้างกัมพูชาอัยคลายเชื้อนิเตรอดบ้านกล่าวปีประเทศเจ็ดขมาเทวกาบาบาเต็มเตียไอกระเรียกปียวนฮานอยอ้อยบานจมอนซันให้ประชาชนขมายไตรแต่เรียเรียงหนังดันเตียนในโยบายฉันได้ที่บำพัดเมียนโกลดาวเบาประ
โรคซีจำนิ่งบำปอนเนตดักนอมตามอำเภอปกระลุยขนมกระบอกไอขนมเฉียงปัจจุบันไอคลายเจสังกุมเจ้าไปปกระลุยหลักกาพรัวระบอบเรจินยมเสียนุตีมวยและบานซุ่มกระลมเจียมวยกรมนิยมฉัน หนึ่งยวนโฮจิมินห์บ้านประกาศหาเรจินยมระบาดเซียนุคือเจริญอภิเษกรัฐแต่เซียนุปราอำนาจกวดเจสนาจบายเจทเวนโยบายทรงกระลมจมวยจันจมวยยวนดำใบเฟอร์เอาโลกเสรียุลคอปีดำนาในสถิตสไรเพียบในมนุษยเจตในกัมพูชาดัชนีสไรเซียนุเจเมโรเมกรมัยประตูอ้อยระบอบขมายกระหอบ หลักการอาจบอกงอมีจิตชวนกรรมปเจียตามกาบังแปะมนุกรมปเจียขนมครัวขบาลขมายเอาคลายเจียเทศกอนังบรรโตเทวเจียเทศกอขนมระบอกไมกระหอมปลปดกรมนิขมายกระหอมกันเจียจันยวนกระหดเมาพรัวเรียกเจียนในยมตีมวยเสียนุนี่บานช่วยบังการระบอบปลปด ตามกาบังรูปบังรวมนโยบายจันหมายเสร็จตกจวนหลายหายองวอยวนฮานอยโฮจิมินพามวันดงเอาช่วยดันดามอำนาจปีลนนลขมาซาเทระนารถหมกน้องก่อนดับได้กวดวิ่งปัดวัดกาชุกขนงเนียมเจียมนุษย์เชียดเชื่อมวยประเจเจตขมายบรรเทาบรรดาอ้อยอาขวะอาจพูดเพ้อประเจเจตขมายเชื่อมวยสลัดใส่หามันนี้ติงมง ทาเวียคือเจียเนื้อช่วยยกอาซาประเจเจตไม้พรัวเวียเชียสไลกอนได้หมกจับกำนัดในกัมพูชานุไลปัจจุบันคืออาควาออนเซนได้เวียแตงตังโกนเวียโกนปรอซาเวียหนึ่งโกนระบอบปะประเจจนเชื่อกรมมาฟิอาเอาบัมราระบอบเวียกันเจียยวนกันกระดับ อำนาจหนึ่งเศรษฐกิจหนึ่งตรวจพ้นหนึ่งกัมพูชาโดยมันเกิดประโยชน์ประชิดเจ็ดไม้ได้ใกล้กรอตามปัดคือกรมนิมายเสร็จตรงจูเอ็นไลได้บ้านบอมแปะมนุกรมวิเชียร์ไม้กระห้องกรมนิเอากรมปลปดดามใบตรวจตราระบอบบริจินยมเสียหนุให้กรมนิยวนฮานอยโฮจิมินห์พามันดงเวียก็อาจบอกประฉันบอกประ ปอลปอดดำไปเก่งจำนั้นเล็บยกตะไดกัมปเชียเทวจะพนัดมวยในสาปนอันดุจันโดยชนะระบบกรมนี้คือเชื่อสตรายในประเทศเชตขมายบาระบอบฮอนซานปอลปอดตีปีในแต่รังรูคำมันโตดำนั่งเชื่อระบบดักกานุกาบังโฮเชียมลองเต้นในกัมปเชียเชื่อเลือกตีใบหนังการเมียนเราเชื่อปมรวด น้อมอ่อยยืงนักแต่ดาวิสนาในประเทศลิบีในประเทศเซรีได้ทัดในขนงสถานนับเพียบใบนี้เชื่อมวยกาดาฟีเชื่อมวยบาซาอัลลาซัดพรัวระบอบไม้กระห้องปอลปอดคือเชื่อระบอบได้เรียกเจนในยมขมายบานช่วยปงเร้งตามการทรงกระลมพรัวเรียกเจนในยมสีเป๋ชันกอลบายยุนฮานอยโฮจิมินห์โดยใช้ประเทศเจ็ดขมายเมืองการในยักษ์ไตรแต่รมเลี ระบบริเจนยมตีปีนี้อ้อยบานเจ็ดหลักคาดเตประเจเจขมายอ้อยก่อสร้างระบบนิติรัฐในเลือมูลฐานดังมอมเชลัทธิประเจตปไตยประหุปะหายประเจเจขมายอาจรู้แต่ตัวบานยศแต่ทอหนึ่งเสรีเพียบคือเกตไรเทวปะดิวัตกาชุกจำนายระบบริเจนยมตีปีใส่หามันนี้ปัจจุบันคือบรรทอนนโยบายใส่หนุเจเอ๋อนโยบายหมดนิก เชื่อมาได้น้อมคะแนนบังการระบอบริเจนในยมตีปีหลังวิ่งดามใบมดตะแนเพียบผักเก็บบ้านชนะเลยระบอบสาธารณรัฐลนนอลแต่ตามปึ๊ดคือปัวริเจนในยมจันเบาในโยบายเวตตะได้ในยมปิยวนฮานอยได้ปราระบอบอาควาฮอนซานปลัดกาเชียยองตรวจตราเลยขบาสลัดคือระบอบริเจนในยมตีปีเซฮามันในห้าย ได้กำปองปงเร่งระบอบพนักกาปกระลุยในระบอบอาควาฮอนเซนพรัวกีบานโจฮัตทะเลคาเลอสันทิสัญญาบัมเป็นบันทายทำไมนี่ได้เซฮามันนี้บานโจฮัตทะเลคาหรือการแต่งตั้งตีปรักษารอบซับแนะสำรับประเทียนแปดสเพียสำรับอนุประเทียนแปดสเพียสำรับประเทียนสเพียเจ้า สำรับอนุประเทียนสเพเจ้าบานิเยปีในยุรัฐมนตรีหรืออปปะในยุรัฐมนตรีหรือเตสารัฐมนตรีมันเนี้ยมันเนี้ย
เกมเมนตีปรักษารอบซับรอบเร้ยนี่หายได้ประเจี๊ยดขมายโยธาระบอบเรจินยมตีปีสีแปะกำปองสำลับชีวิตสไรเพียบในประเจี๊ยดขมายดามใบครวนรั้วเชี่ยขมาวสีแปะปีระบอบอาควะฮอนซานบำรายวน บ้าประเทศเจ็ดขมายมันนอมคะแนนรวมเลือกระบอบเรเจนยมตีปีนี้อ่อยบานตอนเป็นเตนุระบอบเรเจนยมตีปีใส่หะมันนี้หนึ่งคล้ายเจระบอบฮอนซานปอลปอตีปีสำหรับประเทศเจ็ดขมายเจริญตีใบเตี้ยหายเจริญระบอบกรมนิฮันนอยโฮจิมินพามันดงคือเจระบอบกรมนิเชียนเปลี่ยนประเทศเจ็ดข้างโดยรัสเซียเปลี่ยนยกประเทศเจ็ดข้างเจ็ดมาไพ่ทัวเจรนอบ โดยยูโกสลาวีเชียดเปลี่ยนประเทศจัดคางจัดดับทัวเจอายองโดยประเทศเช่นเชียดตัวตราตีเบทัวเจพนายมวยในประเทศเช่นตัวเจยานากระดอยตัวจิตจิตขมายเมียนสติเตร์ตายเงือบบ้าเบาโรลล้วเจ้าในระบบคอมมิวนิสต์ฮอนซานปอลปอตีปีหนึ่งเรียกเจนยม ศักดิภูมิสิเปตามกรบมัจโจบายดามใบก่อสร้างโจกเวสนากัมพูชีนังประเจี๊ยดขมายอ้อยบานตะตัวสถิตสไรเพียบโดยประเทศเนียนเนียในครองปิภพโลกเพราะระบอบขมายกระหอบฮอนซานปอลปอตีปีคือเจระบอบบัดเจ็ดพ้องปนัดกาพ้องบำราชนบำรายวนประช่างนังประเจี๊ยดขมายกรวนไอ บาประเจี๊ยดขมายปมอาจรมเลียระบอบคอนซัลปอลปติปีบานเตนุโกนฮอนซานคือฮอนมันนัดดังครัวซาระบอบฮอนซานดังอาจคลายเจอระบอบไพร์ไซบันโตเวนปีอาควาฮอนซานปอลปติปีเจอเอ้ยโดยใช้ประเจี๊ยดขมายเตรย์แต่คอมดอสไลปัญญาบาดจดตะกรเปิดลางเลือคลานี่อ้อยบานสำรัดเจดัดคาดคือตามดำนอสไลเจการมดอกกัมปเชียปิยุนฮานอย รมดอกการประเจี๊ยปีระบอบจะกระเพาะเศรษฐกิจเช่นกรมนี้นั่งรมดอกประเจี๊ยดขมายเอาคลายเจี๊ยประเจี๊ยดสไรโดยประเทศเนียนเนียขนมระบอบสไรโดยในเอรอบสหรัฐอเมริกาออสเตรเลียญี่ปุ่นเกาหลีคันบงนูเวลซีลองปรูออนตราจิตกิโยเกดังปรูเกตามดานมือเคิงบานเชลเชลเชียงประเจี๊ยดขมายตามระยะองค์การเนียนเนียโดยเจริญโลกบาลวิทเนสยูมันไรวอด APHR กรมประชาสัมพันธ์มนุษย์ในองค์การสหประชาชาติสหรัฐอเมริกนั่งเอรบละเชื่อร่วมพรัวระบอบอังคาคอนเซนคือเชื่อระบอบอาจขนมเชียงชาวเลอมูลฐานพลัดกาในระบอบกรมนี้ชาวเลอมูลฐานสักในภูมิในระบอบประเทศนิยมชาวเลอระบอบปกระลุยพรัวสถาบันเนียนเนียโดยเชื่อสถาบันสไลด์กรมประชาธรรมมนุษย์สภาแต่งปี รัฐาปิบาลกองตัวปลิ้นกบาละคือเจสถาบันตรอปองอาควะฮอนเซนอาควะฮอนเซนประกาศทำไมนิท้าขมิ้นเด็ดน้ำหมกจับเวียบานเต้บาหมกจับเตรแต่เมียนกบาลเปียดได้ดอยปะฮอนเซนขบจิตได้กาเก่งเจียยวนเยาวริเจนยมตีปีเทวเจ้าปะโกนำไป บำราอำนาจเวียนหนึ่งบำราอนาในกลุ่มยวนเช่นประเทศเจ็ดขมายไตรตารุมเลียระบอบเรเจนยมตีปีสิเปนี้เอาเจ้งปิเตสเพียบนโยบายขมายเต็มกรรมปัจเจียเมื่อเคิงโจกเวสนาพลีสว่างเจียประเจี๊ยดเสรไรไตอนาคตบานประเทศเจนยมตีปีใส่หามันนี้ปัจจุบัน คือเจสถาบันโปรปองเลิกเกอร์ขมิ้นวิจารณ์นันยินคลายระบอบอาควะคนแสนบาเมื่อเคยระบอบประกาศแบบนี้หายมาได้กบปะสมกลุ่มกบเจ็ดสะเดพุ่มในแต่บ่มรากรมเตลเรียนยมตีปีสิบแปดเกิดโบธาบาขมิ้นกันนะปะสังครัวเจ้าเตในเป็นบอชนาทขังมกเกนังปลอกกะเอาเนี่ยกรมเตลปะ เกทเวเปะฮิกากรมตบบอชนาทปะอำนาจปรักไม้ประกาศห้ามบรรจรวมโชชมัวเชื่อมวยปะประเจจนยวนเตตัวเชื่อมเมียนหรือผมเมียนปะสังครัวเจ้าก็ได้ก็ปะได้วัดกาชุกประกาศอัยประเจจิตเทเปะฮิกากรมตบบอชนาทในทางไงมาเพย์ประบุนการกระดาปีปอนดับประบายประเจกาขาดเปลือยตัว ปรแมนเจียและบางไกลาหยุดแต่ท้อเมียนสะมาเพียบนุไลเพราะมนหนึ่งเรียบจำอ้อยไกลากอกรถเกตรประมลไกลากอกอ้อยหมกช่อ
ในมุกสายบรรทัดเจงดำนาโดยโดยเขี่ยปัจจุบันไกลากอคละมันเตรอานญาตเอาโจลรวมการรถประนังนิเตปลัวไกลากอมาเนตเตียเวคลาจังเกไกลากอคละปุ่มปลอมโจลรวมรถเต ปลัวโยธาคือเจมัดโชบายเบาประบอมระไกลากอนามวยเตี้ยให้นายเรียบจอมทเวการถปรนังประเจงเราเวียงไกลากอคือขมิ้นยศเตท้อปลัวมิ้นกุมเน็ตความเตลไกลากอนามวยรุดบอกหาย ปัจวัตกาชุกเมื่อเคยสัตกรรมมาเพียบสังคมซีวิลเจ็ดหนึ่งอันตรายเจ็ดท่าเจกตาวจเมียนดำใบรมดอกกรรมปัจเจียนังประจีเจ็ดขมายพระปะเดวัตกาชุกชาวเลือกเป็นเพียงปารีมาภัยใบตุลาเมื่อปอนปรำบุญรักใจสัตมุ่ยชาวเลือกสกได้ทลายกาเชสกรในสถิมนุษย์ชนะเมื่อปอนปรำบุญร้อยสายสัตปรำใบชาวเลือกทอมมนุษย์องกาสหประจีเจ็ดชาวเลือกสกได้ทลายการวมในกรมประสาสถิ มนุษย์ในจุดไหนทั้งไอทีมาภัยมวยมีเนื้อปีปอนดับประบายชาวเฉมวยสหรัฐอเมริกนั่งเอารับปลัวเจียงกันลาสัตว์หมดให้ได้ประเจี๊ยดขมายบานคลายจิตจนรองครัวขนองระบบขมายกระห้องปอลปอดรุ่ยบรรทบคลายจิตจนรองครัวขนองระบบฮอนแซนปอลปอดติปีปัจจุบันกรมกรัวซาฮอนแซนบานคลายจิตเนี่ยเมียนมหาศาล ครบครบเนี่ยเชื่อเมียนปัจวัตกาชุกนั่งประเจี๊ยดขมายมันเตรออนุญาตเอาหรอกบอบจังไรแบบนี้การเมียนมาดองเตี้ยเชื่อเลือกตีใบในกรรมประเจี๊ยเต้ให้ปัจวัตกาชุกนั่งประเจี๊ยดขมายสำไรท่ามันตัดตัวยกในลำนอสลายจอจ่าสมกลมรอกเฮรอกฮะปมเมียนมูลฐานเจือครึดำใบรมดอเมตพรมกรรมประเจี๊ยนั่งก่อสร้างหลักที่ประเจี๊ยดแต่ ไต่ปัดประกอบนูไลในเปลปัจจุบันอันตรายเจ็ดเกี่ยวกับปงข้อจัดปีปาราใจในกิจกรมเปลี่ยงปารีมาภัยใบตัวล้าหมดป่วนปรำบุญรายใจสมวยได้นอมเอาฮิวแมนไรท์วอชใน APHRสมเอาในยุโรปมันไตรสังกับปัวอันวอชกิจกรมเปลี่ยงปารีนี่ ดักนอมดอยสหประเทศอินโดนีเซียนังบารังลางวิ่งอันตรายเจ็ดเกี่ยวกับปงเบนวัตปเดสไรทลายการ่วมทั้งไงมาภัยมวยมีเนียปีปอนดับประบายในเรนไนด์ดอยประเทศสายสปรัมขนมกรอบคันกรมประชาสถิตมนุษย์ในองค์การสหประชาชาติปฏิบัติการชุกเมื่อเคยทำกรรมปัจเจียประหารเจียเชี่ยปมรุ่ยปีกาบะเบาดอยหังซาเต ปลัวอาควาฮอนซานเวดโดยกาดาฟีโดยบาซาอัลลาซัดเวียนังปลาหังซาดำใบกลางขนมอำนาจเวียมันหย่อนเยืดมันคล้ายอันตรายเจี๊ยบปลัวเวียสังคมตาจันดังยุนในปีกราวเวียเวียมันโกรบชันแตะในประเจี๊ยดขมายเตมันโกรบสถิตสไลเพ็บลัทธิประเจี๊ยดแต่ปไตยในมนุษย์เจี๊ยบ เจี๊ยบเจี๊ยบเจี๊ยบขมายเต้สรบตามธรรมนัยองค์การสหประชาชาติสรบตามสกดายทลายการเชื่อสกลในสถิตมนุษย์มันโกรบกับปรองเปลี่ยงปารีมาภัยใบตุลาหมดปอนปรำบุญรายกายสมวยเต้โดยชนะประหารเจียอัมเปอร์หังซาได้อาเชียนแต่ดอลกากอสางนิเตรัตกลายปีประชาชาติขมาย ดังรมเลียรบบอบอาควะฮอนเซนบัดเจ็ดดักการนี้บานตัวเฉียงนากระดอยก็ประเจี๊ยดขมายเตยแต่ปรองเปรียบขลวนเฉียยะทาหัดในกาการเมียนอำเภอหังสาเตยอนาคตดอยปรองประยัดเพื่อไว้ไว้นั่งปุ่มทะเลเมาปิลือเมย์ดอยสัวสัวขนมได้ในประเจี๊ยดขมายนูไลขนมกะระในนากระดอยยูริชับดอยอาหังสาหรือดอยหังสา กัมพูชาในประเทศเจ็ดขมายเฉลิมวยอันตรายเจ็ดเสรีหนังองค์การสหประชาชาตินั่งเตรียใจชนะเจ็ดได้คาดประปฏิวัติการชุกเกาะบานยลชบะปีให้พอลในระบบประเทศในยมตีมวยตีปีได้เจอระบบอาหยองในรัชานในมหาอำนาจคอมมิวนิสต์ในอาซีได้ปุ่มกัดปี
สถิตสไรเพียบนังชันแต่ในประชิดเจ็ดครุนอายเตปันวัดกาชุกโยชมาปิเทศในระบบขมายกระห้องปลปดนังระบบขมายกระห้องฮอนซันปลปดติปีได้เนื้อแต่กลางมันโตตรวจตราบังกราประชิดเจ็ดขมายในกัมพูชีขนมสลกเชียมหายดำใบเบญชโมธาคลุนบานการอำนาจยูเจงเกนในขนมปิภพโลกคือระหดดอลอาควาฮอนซันเบญนายุกไกสประบุญชนำปันวัดกาชุกบานโยฉบับปีมหัจจตายุนได้บรรทออกลางเล็บเดินในกัมพูชีเกี่ยวกับโยฉบับปีอัตตะตัวท่านในยมในมหาอำนาจเศรษฐกิจฉันได้ผมกึศปีสถิตสไรเพียบในประชิดจิตขมายเตะฉมาขมายก็ได้ฉมาโซก็ได้เอาแต่ฉมานี้จะจับก่อนดอลนี่คือเชียนายโยบายฉันได้แปลและยองเวียนในกัมพูชีเพราะคนได้ในปฏิวัติการชุกคือไอเกรดนังโฟโรนาเพ็บตักใดกัมพูชีเพราะคือเจ้าสถิตในประเทศจีนในมวยในมวยเพราะการปลอมเปลี่ยนปารีมาภายใบตัวลามาปลอมปลอมบนรายการสมวยบานบัญชีใช่ไหมท่าเจ้าสถิตในกัมพูชีในประเทศจีนขมายดำใบบำบัดอำเภอปกระลุยไอบ้านเตรียมเตียยกตรอบสมบัติปีกรมอาควะธนดักนอมปกระลุยมกจูนรัฐกัมพูชีวิ่งอันจังให้บ้านเชียงโลบอลวิทเนสนังโอเพนคอร์ปอเรตดักตันในรอสันทัดสันทอบในขนมเกฮาถมปัวลำใบประเจี๊ยจิตมาหนังปิภพโลกตามด้านหนังเตรียมเตี้ยหมอกวิ่งตกเชี่ยประโยชน์ในเมตพุ่มกัมพูชีหนังประเจี๊ยจิตมาหมกเงยตีในขนมรัฐคือเจสทิตตัวบ้านลำใบบ่มราเมตพุ่มนังประเจี๊ยจิตมาตามสมัติเพียบขนมยศแต่ทอบประมาณบานหมกตามสายสลายตามระยะกลัวทราบตามปะหาควะเจตนาดักนวมดำใบเชียอปกอประมลทนเทียนเชียดมันเกิดเป็นประโยชน์ขมายดักกรอนุไลหันในหายเตปะในวัดกาชุกมันบานจุ่มรุ่นเอาไอ้ตัวเจี๊ยเจี๊ยขมายตัวตัวกรธนะชลองกัดปีดำนักกามวยใจดำนักกามวยลอยประทอยนุไลตัวเจี๊ยเจี๊ยขมายใจเมียนอมนัดรัวไว้ไว้นังทะเลหมอกดอลสลบตามเปลวเลียรบบเวียปัวเซกีซาวอัดตองระตู้เยียงระอาปวงก้นบ่มนองตีปีในปฏิวัติการชุกคือสถิตสไรเพียบนังหลับทิประเจตปไตยปัจจบันปะประเจชนฮอนซานปอลปติปีเวเฮียนบังกาและลบบ่มบัดเจ้าปะประชังสังกรุเจ้าได้อาจนังชนะชนะเนเปลบอกชนะไงมาไพ่ประบุนกะกระดาปีปอนดับประบายมาโชบายแต่มวยคือประเจจิตขมายตัวเตยโดยคณะปะประชังเมียนดำนางเรียนังเนสระลายหลักทิพย์ประเจตปไตยมันเตยโกรบศักดิ์สมรัยในระบบอาควะฮอนแซนริตลากากัมปูเชียยอมในระบบอาควะฮอนแซนิเตมันเตยคลาดฮอนแซนุไลมันเตยดาตามนโยบายฮอนแซนเตมันเตยดาตามมีระเกียฮอนแซนเตมันเตยทเวเจียมวยกรมอาควะฮอนแซนไลละคือเยื่อเตาถือเอาไว้ไว้เอาสำหรับบ้านตามมีระเกียร์บ่อเยื่อเชียร์ประชิดเชียร์ขมายนาหาเชียร์ขมีนเงี้ยอะไรไล่บ่าผมมีนดำนอสไรเชียร์เชียร์เต็มนู่ประชิดเชียร์ขมายเตาแต่บ่มพ่อบ่มพอลสมาร์ดได้นังวิจารณ์นังเงี้ยนมันโตเต็ดปูคือขมายต่างออกเนี่ยเตาถือแปะเหกาเหมือนโจรวมกาบชนาวเจดัดขาดตัวเจมินวัตเมียนหรือเมียนวัตเมียนปะสังกรเช้าก็ได้บาปมนุเตนังปมเมียนกาพลัดโดสถาบันเชียจุ่มเรือนุไลบาปมเมียนกาพลัดโดนู่นังปมเมียนสังกุมยุทธทวเตนังปมเมียนระบบนิเตระเตให้ประชิดเจ็ดขมายนังปมอายคลายเชียมจ้าอำนาจบานได้ปัจจุบันครัวซาฮอนแสนคือปะปอดเชียจนยวนได้เชียมจ้าอำนาจตรวจตรากัมพูชีเลือกบ้าประชิดเจ็ดขมายตุชนะดำใบลอสลายปัญหาในกัมพูชีปะเดวัตกาชุกชาวเลมูลฐานการปลอมเปลี่ยนปารีทั้งไงมาภายใบตัวลาไม่ปลอมประมวลเลยกายสมวยพ้องชาวเลสักได้รายการรวมในกรมประชาสถิมนุษย์ระบบองการสหประชาชาติจบฮัตทะเลคาดลอยประเทศสายสปรัมกาปิทั้งไงมาภายมวยมีเนียปีปลอมดับประปีอันตรายเกย์เจ้าระบบฮอนไซน์ปลปติปีท้าบานสำหรับประชาธิปไตยดังนั้นนำใบอันวัดลัทธิประชาธิปไตยอย่างเฮานะก็ประชาธิปไตยแต่เมียนระบบ
ปัจจุบันนี้ตัวตัวกระดอยทมกระดอยเตรียมเพียบสมาคเนียในจับปวงมกฉบับเตรียมเมียนมัดโชบายยึดแต่ท้อซับสายโดยคเนียหรือก็ตัวบานจุ่มนุยรัดแต่งอ้อคเนียสอบตามฉบับ สถาบันรัฐเตรียมเพียบไอกระดิ่งเตรียมเลือกคณะปะในมวยในมวยประชิดเชิดเตรียมเมียนสถิสไรเพียบบอชนาทไอคณะปะนาได้เก็บเป็นเจ็ดรัฐเตรียมเมียนกะระในยกเทวไอประชิดเชิดขมายแต่งครองสลบแต่งไกรสลบเมียนสถิเมียนรัฐเพียบไอบอชนาทบ้านประชิดเชิดขมายเตรียมแต่ศักษาดอกสร้างเต้นหนึ่งในได้โลกบอลวัดเนชนังสหเครือ Open Corporate Ban Bob Sai ในขนมเกฮะตุ่มปอดำใบยกหมกปลาปลาสายรกยึดติดท้อเตรียมเตียยกตรวจสมบัติดังนู้หมกจูนเมตพุ่มกัมปเชียนดังเจ็บประยอยประเจี๊ยดขมายวิ่งอันตรเจี๊ยดคือเจียมมูลฐานในการต่อสู้ระบอบกัมปเชียนดังประเจี๊ยดขมายดำใบตัดตัวบานยึดติดท้อคลาเชียนในเตรัด อนุวัตรลัทธิประชาธิปไตยบานประชาธิปไตยเตรียมเฟื่องยางนากรมอ้อยอันตรเจ็ดเจ้าท้าชนังนากรบนั่งเนียงรถตะรกเนี่ยบารังหายท้าอ่างเปิบอาเลยกูบันมังกิลเมริตบาประชาธิปไตยนอมเคลียร์ตะบอชนาทเนปีนี้คือประชาธิปไตยฮอตดองดาวตะเอากรมอายองฮอนไซน์ปอลปติปีดำใบเวียนหนึ่งสำหรับประชาธิปไตยแต่ไงกล้วย ให้ประชาธิปไตยโยโปรมเอากรมอาควาฮอนไซน์หนึ่งโกนจาวเวียครุกรองประเทศกัมพูชาบรรโตเตียดให้ออยปะซงกระลงกบฏเชียรรวมเฉมวยระบอบริเจนยมสักเดพุ่มเฉริเจนยมตีปีช่วยปุ่งเร่งระบอบอายองยวนฮานอยบรรโตบานเดกัมพูชาเมียนปัตตพุทธชนังนากรบหนึ่งปัตตพุทธเนียงรถตะรกเนี่ยหรือก่อเชียร์ระบอบอาควาอาควัน นู่ปฏิบัติการชุกหนึ่งไตรแต่การเมียนเจ็ดได้คาดดำใบรมลมระบอบประกาศอาควาอ่อนแสนรมลมระบอบริเจนยมตีปีติงมงสีแปะมันเอาเมียนวัตเมียนปะประชังสมกลมกบฏเจ็ดตุบเจงแกรใบนี้เกิดไล่ขมายไตรการระบอบประเจตปไตยสำหรับประเจตขมายได้คลายเจมาจ้าอำนาจโดยประเทศไรเนเล็กน้องปิภพลูก เชื่อรวมปฏิบัติการชุกสามัคคีเจมวยอันตรเจียดเจมวยองการสหประชาชาติเจมวยสหรัฐอเมริกาเอรอบออสเตรเลียญี่ปุ่นนิวซีแลนด์ใต้กัตตาประชาชาติขมายได้เจกัตตาสำคัญบำเพ็ญดับเบิลรุมดอกกัมพูชีนั่งรุมดอกประชาชาติขมายพรุ่งจีเจกัตตาได้จุ่มรุ่งประชาชาติขมาย เอาตัวบานใจจุ่มเนี้ยคลายเจมัจจาอำนาจเพื่อการกัมปเชียเมียนสถิสไรเพียบไอกระเรียดโดยใช้ปัจวัตรการชุกคือเจมูลฐานจำบ้องสำรับเพื่อการรุมดอประเจี๊ยดขมายเพื่อเจมวยประเจี๊ยดขมายดำใบบอมราประเจี๊ยดขมายขนมกรอบคันปิภพโลกดำใบบอมราสันตะเพียบสถิสไรเพียบลัทธิประเจี๊ยดปไตยขนมกาอภิวัตสัจเกตเอาเมียนสเทระเพียบ นั่งยึดแต่ท้อโดยใช้ปฏิบัติการชุกส้มประกาศอำเภอเนื้อออยประชิดเจ็ดขมายนั่งกณะปะนโยบายเนียนเนี้ยส้มออยอันตรเจ็ดนอมคเนเถื่อแปะหิกาคือกลมนอมคเนโจรวมโชชมบอชนาวโจรวมบอชนาวหรือโจรวมปิณฑกาบอชนาวความเตรากาเรียบจำบอชนาวเจชะหลักเฮาให้เตรนอมคเนี้ย ดั่งใบรมเลียระบบประกาศกบฏเชียดปกประลวยเจนอ้อยบานปีกัมปเชียคือนกนงหังซาหรืออะหังซาเตปประเจี๊ยดนังกัมปเชียตัวตัวบานในใจจุ่มเนี่ยเพราะคือจะดำเนินในกองประวัติศาสตร์ระบบมนุษย์เชียดนังปีพบโลก จมเรียบเรียบบองโอนจนรวมเชียดได้รับบรรจุปฏิบัติการชุกแต่งขนมสลบแต่งไกรสลบโซมออกกล